హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మనస్విని వ్లాగ్స్. జలుబు చేసినప్పుడు 4-5 మిరియాలను తీసుకొని చిన్నగా దంచుకొని మరిగే టీలో వేసుకొని తాగండి. తాగిన తర్వాత చూడండి, ఖచ్చితంగా మీకు జలుబు దగ్గు రెండు కూడా తగ్గుతాయి. ఇది తాగిన తర్వాత కొంచెం గొంతులో మంటగా ఉంటుంది, కానీ బాగా రిలీఫ్ ఇస్తుంది. నాకు జలుబు చేసిన ప్రతిసారి నేను ఇలానే ట్రై చేస్తూ ఉంటాను. మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. మీకు ఎలా అనిపించిందో కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.